안녕하세요, 여러분. 영어권 문화의 비유적인 표현에 대해서 함께 살펴보게 될 손유진입니다. 여러분, 언어에는 그 사회의 문화와 사고방식이 잘 드러나 있잖아요. 그래서 언어를 깊이 있게 이해하기 위해서는 그 안에 녹아든 다양한 문화적인 현상을 이해해야 합니다. 이번 시간에는 다양한 비유적인 표현을 살펴보며 영어를 학습하는 방법을 소개하도록 하겠습니다. 알로하, it's Kauai spirit. 알로하, 그것은 카우아이의 정신이야. 이 표현은 어떤 의미를 가지고 있을까요? 이렇게 네 가지 순서로 비유적인 표현들에 대해서 찾아보기 위해서 떠나보겠습니다. Let's find the figurative expressions in Hawaii first. Let's take a quiz first. Aloha has four different meanings. 알로하는 네 가지 의미를 가지고 있다. Is it true or false? Right, it is true. 하와이 언어에서 알로하는 안녕 또는 잘가를 의미합니다. It has a deeper meaning to native Hawaiians. 그런데 하와이 사람들에겐 좀더 다른 의미를 가지고 있습니다. 사랑과 애정을 의미하지요. Because of Aloha spirits, they think they make connections around the world. 그들은 알로하 정신을 통해서 세상과 관계를 맺을 수 있다고 생각합니다. To express Aloha spirits, they use this hand gesture. 알로하 정신을 표현하기 위해서 그들은 이러한 손동작을 사용합니다. 이렇게 언어에는 그 사회의 문화와 사고방식이 잘 드러나 있습니다. Eddie would go. Eddie라면 그렇게 할 텐데. 어떤 의미일까요? Eddie Aikau is one of Hawaii's greatest heroes. Eddie Aikau는 하와이에서 가장 유명한 영웅들 중에 한 명입니다. As a surfer, 서핑하는 사람으로서 he rode the biggest waves in the world. 그는 세상에서 가장 큰 파도를 탔습니다. As a lifeguard, he saved hundreds of lives from the North Shore. 그는 안전요원으로서 노스쇼어에서 수백 명의 사람들의 목숨을 구했습니다. For locals, 현지인들에게 This phrase is a motto they grew upon. 이 표현은 그들이 함께 자라난 좌우명입니다. 모두가 위험을 경고하며 말릴 때에도 한번 마음 먹은 일은 어떤 난관에서도 밀고 나가는 정신을 일컬어 하와이 사람들은 에디 우드 고우라고 한답니다. 여러분, 미국의 50번째 주인 하와이의 또 다른 이름이 The Rainbow State, 무지개 섬인 거 알고 계세요? 하와이는 무지개 섬이라는 닉네임을 가지고 있습니다. A rainbow is also depicted on vehicle license plates. 또, rainbow는 자동차 번호판에도 묘사가 되어 있습니다. Let's take the second quiz. There are encouraging words and expressions on the walls of Kailua High School. 카일로아 고등학교의 벽에는 마음을 따뜻하게 해주는 말과 표현들이 있다. Right, it is true. Kailua High School, home of surfriders. 카일로아 고등학교, 서핑을 타는 사람들의 고향이라는 표현이 학교 홈페이지에 소개가 되어 있습니다. 오아후 섬에 자리 잡은 이 공립 고등학교의 벽에는 이러한 표현들이 있습니다. Expect problems, eat them for breakfast. 문제들을 기대하세요. 그리고 그 문제들을 아침 식사로 먹으세요. Keep your roots, 너의 뿌리를 잃지 마세요. 항상 긍정적인 생각을 불어넣어 주기 위해서 이러한 말들을 벽에 새겨놓은 게 아닌가 싶습니다. 카일로아 고등학교에서 리치 선생님의 수업을 참관했을 때 교실문에 Put on your thinking caps 라는 표현이 있더라고요. 학생들에게 규칙을 설명해 주기 위해서 이렇게 선생님이 재미있게 표현하신 것 같아요. 곰곰이 생각해라, 생각의 모자를 써라 라는 표현은 심사숙고해라 라는 표현으로 바꾸어서 생각해 볼 수가 있잖아요. 이제 알로아, 알로아 스피릿, 에디 우드 고, The Rainbow State, Keep your roots, put on your thinking caps 라는 표현이 이해가 되었나요? 우리가 앞에서 살펴본 것처럼 표현하려는 대상을
다른 대상에 빗대어 나타내는 표현법을 통틀어서 비유 언어라고 합니다. 비유는 오랫동안 기본적으로 언어의 장식이라고 기술되어 왔지만 오늘날에 와서는 모든 담화 양식에서 없어서는 안 될 것으로 자리 잡았습니다. 자, 이제 두 번째로 팝송에서 비유적인 표현을 찾기 위해서 떠나볼까요? Let's find the figurative expressions in pop songs. I will always remember the day you kissed my lips light as a feather. And it went just like this. No, it's never been better than the summer of 2002. 항상 기억할 거야. The day you kissed my lips. 네가 나에게 입맞춤했던 그날. Light as a feather. 깃털처럼 가벼웠지. Light and weightless. 가볍고 무게가 없다라는 표현을 이렇게 비유적으로 표현해주고 있잖아요. And it went just like this. 그리고 그날도 이처럼 지나가 버렸어. No, it's never been better than the summer of 2002. 아니야, 2002년 그의 여름보다 더 좋은 날들은 없었어. 이렇게 깃털처럼 가벼운 일상도 누군가를 만나 감동하고 사랑에 빠지면 소중한 날들 중에 하나로 기억될 수가 있습니다. 이 노래에서도 생각을 다채롭게 표현하기 위해서 비유가 효과적으로 쓰이고 있습니다. 삶은 다이너마이트야. Shining through the city with a little funk and soul. 약간의 펑크와 영혼으로 도시를 빛내며. So, I'm gonna light it up like dynamite. 그래서 난 마치 다이너마이트처럼 도시를 밝게 비출 거야. I'm gonna는 I'm going to의 informal expression입니다. 이 노래에서 이렇게 은유와 직유의 비유적인 언어는 가사의 내용을 효과적으로 잘 전달하고 있습니다. Like December, when somebody say your name, 'cause I can't reach out to call you, but I know I will one day. Hey. Everybody hurts sometimes, everybody hurts someday. Hey, hey. But everything gon' be alright. Gonna raise a glass and say, hey. Here's to the ones that we got. Cheers to the wish you were here but you're not, 'cause the dreams bring back all the memories of everything we've been through. Now my heart feels like December. 지금 나의 마음은 12월처럼 느껴져. When somebody says your name. 누군가 너의 이름을 부를 때. 'Cause I can't reach out to call you. 왜냐하면 내가 너에게 연락을 취할 수 없으니까. But I know I will reach out to call you one day. 하지만 나는 언젠가는 너에게 연락을 취할 수 있다는 걸 알아. 'Everybody hurts sometimes. 모든 사람이 때때로 아파. Everybody hurts someday. 모든 사람이 언젠가는 아파. Everything gonna be alright. 모든 것이 괜찮아질 거야. Go and raise a glass and say. 술잔을 들어 올리고 말하자. Here's to the ones that we got. 우리가 가졌던 것들에 대한 건배. Cheers to the wish you are here but you are not. 네가 여기 없지만 네가 여기 있으면 하는 바람에 대한 건배. Cause the drinks bring back all the memories. 왜냐하면 술들은 모든 기억을 떠올리게 하니까. Of everything we've been through. 우리가 겪어왔던 모든 것에 대한. Everyone hears the experience of losing someone. This song deals with the fact that the person he loved passed away. 이 노래는 소중한 친구를 떠나보내면서 부른 노래라고 합니다. 여러분에게 December는 어떤 의미인가요? 이 노래에서 December는 차디차게 얼어붙은 내 마음을 비유적으로 표현합니다. 그리고 Cheers는 단순한 건배가 아니라 세상을 떠난 친구와의 모든 것을 떠올리게 해주는 너와 나의 만남의 기억입니다. 그리고 모든 사람이 아프고 언젠가는 아플 거라는 사실은 지금 여기 우리 모두를 강하게 연결해주는 깨달음입니다.
When the sharpest words will cut me down. 가장 날카로운 말들이 나를 베어낼 때. I'm gonna send the flood, gonna throw them out. 나는 홍수를 보내서 그것들을 쓸어버릴 거야. I'm brave, I'm bruised. 나는 용감하고 멍들었어. I'm who I'm meant to be. 나는 그럴 운명을 타고났어. This is me. 그게 바로 나야. 이 노래는 The Sharpest Words. 가장 날카로운 말들. 그리고 홍수. 그리고 그것들을 씻어낸다와 같이 이렇게 생각을 다채롭게 표현하기 위해서 비유적인 표현을 쓰고 있습니다. 우리가 사랑받기 위해 태어난 존재라는 것을 잊지 말고 항상 행복하고 당당해질 권리가 있다는 것을 생각하게 해주는 내용인 것 같습니다. 지금까지 네 편의 팝송에 드러난 비유적인 표현에 대해서 살펴보았습니다. On the surface, literal meaning, 글자 그대로의 의미가 중요한 것이 아니라 what you actually mean, 실제로 의미하는 것을 metaphor, figurative meaning, 비유적인 의미를 통해서 살펴보는 능력이 중요합니다. 낱말에 사전적인 의미 외에 문맥으로 보아서 암기되거나 새롭게 구성되는 의미를 implication, 함축이라고 합니다. 그래서 비유적인 표현에 의해서 이러한 함축적인 의미를 잘 살펴볼 수 있어야 합니다. 자, 이제 세 번째로 구글 사이트에서 비유적인 표현을 찾으러 떠나볼까요? 구글 사이트에서 러닝 메타포를 검색해보고 나에게 가장 의미 있는 한 가지 표현을 찾아서 적고 이유도 한번 같이 생각해보아요. Learning is a roller coaster. It's full of highs and lows. 학습은 롤러코스터야. 올라갈 때도 있고 내려올 때도 있으니까. 항상 lightbulb moment, 영감이 번뜩 떠오르는 순간이 있어서 언젠가는 도착점에 도달한다는 생각을 가지고 열심히 공부를 하면 좋을 것 같아요. Learning is like wearing a sweater on a hot day. 뜨거운 날에 스웨터를 입는 것처럼 학습이 어렵다는 이야기잖아요. 하지만 언젠가는 수험생이라는 스웨터를 벗을 수 있다는 것을 생각하고 학습에 임했으면 좋겠습니다. Learning is like eating an elephant. It's hard to digest information. 학습은 코끼리를 먹는 것과 비슷해요. 정보를 소화하기가 힘드니까요. 맞아요. 학습은 너무 힘들잖아요. 그래서 여러분이 이렇게 내가 공부하는 이유에 대해서도 멈춰서 생각할 기회를 가지면 좋겠습니다. 학습에 영감을 주는 메타포를 함께 공유해 보겠습니다. Learning is like a search for a hidden treasure. 학습은 반드시 느리고 꾸준한 방식으로 이루어지는 것은 아니지만 끈기를 가지고 열심히 노력하다 보면 결국 자신이 추구한 보물을 찾게 될 것 같아요. Learning is like collecting seashells. 학습은 아름다운 조개껍질을 모은다는 생각으로 예쁜 바닷가에서 다채로운 지식을 모으면 좋겠습니다. Learning is like building a house. 집이라는 구조물을 튼튼하게 만들기 위해서는 벽돌 하나하나가 중요하잖아요. 그래서 기초부터 충실하게 공부도 항상 차근차근 열심히 단계를 밟아가면 좋겠습니다. Learning is like climbing a mountain. 등산을 하는 것은 정말 힘들지만 정상에 도달해서 아래를 내려다보면 탁 트인 광경에 웃음이 나오잖아요. 그래서 이렇게 목표를 이루고 내가 걸어온 길을 살펴보면 뿌듯함의 절로 웃음을 지을 수 있을 것 같아요. 구글에서 애니멀 메타포나 스포츠 메타포를 검색해보고 한 가지 표현을 찾아서 영어와 우리말을 적어주세요. Throw in the towel. 이 말은 복싱에서 유래한 표현인데요. 복싱 경기 중에 선수 보호 차원에서 복싱을 뛰는 선수가 아니라 코치가 수건을 던져서 패배를 인정하는 것을 말합니다. The ball is in your court. 테니스나 기타, 구기 스포츠에서 나온 The ball is in your court라는 뜻은 공이 너의 코트에 있다라는 뜻인데요. 테니스나 탁구, 배드민턴처럼 네트를 사이에 두고 경기를 하는 스포츠의 경우에 공이 내 쪽으로 넘어오면 얼른 달려가서 쳐야 하잖아요. 그래서 The ball is in your court. 공이 너의 코트에 있다는 즉 너의 손에 달렸다라는 뜻입니다. 사커맘. 사커맘이라는 용어는 도시 교회에 사는 중산층 미국 여성으로 학교에 다니는 아이의 방과 후 체육 활동이나 다른 활동에 많은 시간을 투자하는 열성적인 엄마를 지칭하는 용어입니다. Hit a home run.
이것은 경기 중에 홈런을 하게 되면 상황을 반전시키거나 한 번에 큰 득점을 올리는 굉장한 일이잖아요. 그래서 hit a home run은 굉장한 일을 하다라는 뜻입니다. My teacher is a dragon이라고 하면 엄격하고 무섭게 하는 교사를 의미하잖아요. My teacher is a big hug라고 하면 따뜻하고 편안하게 해주는 교사를 의미하잖아요. 여러분의 선생님은 어떤 분이신가요? 자, 이제 네 번째로 한국에서 비유적인 표현들에 대해서 살펴보도록 하겠습니다. 한국의 속담에 드러난 비유적인 표현을 살펴보도록 하겠습니다. 남의 떡이 더 커 보인다. The other person's rice cake looks bigger than mine. 실제로는 사람들이 다른 사람들이 더 나은 환경에 있다고 생각하는 거잖아요. 비슷한 영어 속담으로는 The grass is always greener on the other side of the fence. 담장의 다른 쪽에 풀이 더 푸르러 보인다 라는 표현입니다. 밥 먹었어? 식사하셨어요? Have you eaten? 안녕하셔요? Are you well? Are you peaceful? 이라는 표현은 겉으로 드러난 글자 그대로의 의미가 아니라 실제로 How are you? 라는 우리나라 인사법 중에 하나입니다. 그래서 이렇게 언어의 실질적인 의미를 알기 위해서는 그 나라의 문화와 역사 그리고 사고방식을 알고 있어야 합니다. What first comes to your mind when you think about Korea? 한국에 대해서 생각했을 때 어떤 단어가 가장 먼저 마음에 떠오를까요? The land of morning calm, 고요한 아침의 나라, The land of moon splendid, 빛나는 아침의 나라, Innovative dynamic Korea, 혁신적이고 역동적인 한국, K-pop, delicious food. 여러분은 오늘 저와 함께 다양한 우리의 일상에 스며든 비유적인 표현들에 대해서 Stop and Reflect, 멈춰서 생각해보는 시간을 가졌습니다. 언어와 문화가 얼마나 밀접한 관계에 있는지 생각해보고 내 삶을 위한 영어 공부를 시작하는 하루가 되었으면 합니다. 감사합니다.